你叫我鬧。講嘅你你唔好提你講。點？我喙焦。感謝。流汗水夠啉，流汗夠啉水啊，梗係流汗啊。感謝。你流汗水？ Rancangan tergendala lagi bangsa ya ni. 啊！誒，live 好，哦，live live live 啊，chat room 嘅人，等我會 share 伊 link 佇 Facebook。需要一間？一間需要？看咧。那我聽到聲出來的嗎？喂，我哋吹啊！我哋吹啊！ I tell my audio, oh, my audio went to there. Sorry 啊，等陣啊，陣間突然間特擺本時嚟看了，我無部電腦好，就4節4節半無電。哎呀，下邊個有啊？我看見 system preferences 小入邊。哦，不不不，我嚟講。欸，是 mirror 啊？我看來我看物件吼。咱無加落個6點啊，其實會使佢講。我這是180，哎呦，你這人啊歹勢。哈，逐擺是無插來，because 我家己一人在厝爾。Why？所以我 audio 袂啊，system preferences audio 得咯。啊，所以敢若這個呢？哈，會曉啊，來。按照我 system preferences 個無敢若 auto display 呢？Tech support。System. Oh, here, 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 here. Keyboard 啊，我欲做咩啊？Sound audio, audio, sound. Sound. 哦，我毋知講會出呢。Sound 我欲去 external headphones 咧。了，because it's 走去 HDMI。Yeah. 啊，等我先阿黃。誒。 Laptop 會你給他水。佢啊，唔係。誒，無去。唔使啊！極正極正。佢講幾笑？我就特只講乜笑？OK，等陣 start 啊。這邊啊 live 的人，YouTube live 的人，哦，這這這位，哦。感謝。哦，這是毛毛毛毛菇泡啊果皮，咱這淡薄危險。這 Mac Pro 毋是危險危險。OK，咱 start 啦。就冇過來哦。冇來過來。過一句，Hello Vivian，Vivian 的名是大粒包，到佇 Australia 的，伊無趁轉來，can see all clearly，OK。啊，Eugene，Hello Eugene，你攏我會看到伊個 chat 哦，對。後邊呢個開始。後邊看袂到啊？啊，你會曉較大力啊？會曉？嗱，會曉讀無？OK，咱看下啥物 interesting，你共我講啊。哇！我手動起來，原來手動起來。給大家 start 啦，start 啦。啊，that's one。好記落海你手動起來。多謝阿炳。 OK 啦。我要緊這邊落掉是，啊，OK OK，停台落。 Please start the comment. 嗨，各位聽眾，各位歡迎來收聽平安福建的節目。這個禮拜咧，我真特別咯，這個禮拜我到佇檳城啊，測試是錄音，到佇 settlement 這位，settlement 是到佇 Agar Road 的位八樓。到佇 settlement 是啥物啊？settlement 是想講你欲來做工啊，了如果啊兼職啊，還是無鐳買買買買還厝稅啊，買還電費稅啊物曉，了你來徵稅，攏較便宜，攏公司用嘛這邊，對 settlement。係咩物件？了啊，了就是啊，你看到這邊，伊來予我用，有真濟人本來這邊攏看著，等我實際是換我的 camera 去後尾 assistant。assistant 看看著人，看到。會啊，若你看到這邊。 Hello。 It's you。哎，靜就攞人，無夠1點半就睏個了，曉可能。哈，那這是我 assistant，然後我長啲先搞啊，OK。哎呀，上愛睏啊。แล้ว佢看我這個這邊特別嘉賓咯，特別介紹看這我 assistant 邊仔，我邊仔的老焦道哥。哇！你拍手。你講啦，我冇聽到你講過。係，我是道哥。แล้วก็有啊，老焦這是我翁。本來我叫你翁我大寶，大寶，大寶對明。啊，我是佇做生意。哎，大家好，我是小健。小健歡迎。老焦這個是老焦對對。แล้ว個新椒老片啊啊，你是糖下包加豆丁包。新椒啊，新椒來，阿秋，來出聲來，出聲來。啊，我是糖下包。你啊，大家好，我是杜丁婆。當然是最近我都敢聽到垃圾片，就是真難聽咯。但是咱未聽到去，就基本咧福建 .com。我都感覺無啦，姑娘。然後啊，杜丁婆的頭前就是啊，哦，陳阿婆，陳阿婆未來過。奧迪都，歡迎奧迪都。Hello。奧迪都不是老焦的。有個真正老焦是兩隻，塔塔布魯佮立強，歡迎。大家好，我是塔塔布魯。塔塔布魯，咱做幾年啊？咱實是，咱實做是是十。我這個是2011。對，還一年哦。唔是，2005。2005。2005。對對，我是2005 start 的咯。對。我細囝啦，無事做嘛，做過是啊。係啊，對。做過無事做。啊，你諗下愛情是特別 rewind 就講到啲後尾成幾日是正嘅事，有陣時啊，閣有立場。 Hello，我是立場。老家立場。咁你問下係啊，當今咧是未講啊愛情咯，我講聽係點人聽到？啊，講愛情，我講頂到拍拖是啊愛情是即今仔日是幾時嘛？反正這是，等我借我來一頭。等我禮拜拜四、拜三、拜四、拜四。拜四是 Valentine's Day 哦。啊，我借我來一頭。拜四 Valentine's Day 就是拜一放啦。前面是下禮拜啊對，是要加了喂，喂 computer 加了。OK，拜一這拜四啊，我攏有拍，今日無有先，攏有拍先，這兩紅包，每看先，食得咕嚕個立場，看攏有拍先，要做咩 Valentine's Day？哇！啊，有啊有啊啊有啊。 OK，哦，14哦。啊，14。誠重要咯。啊。我有 management meeting。你咩咩？當當今啊，頂到拍拖時啦，你諗住拍拖啦，有做咩呢？頂到時啦。拍拖是 Valentine。拍拖無 Valentine。我無 celebrate Valentine。哦，這麼水？ It's not in our culture。哦，你當做咩14號無做咩特別？你個上面佢這是10個時個做啊？又這啊19號是啷個做啊？月圓的時做。好月圓的時做咯，佢有做一個條件。呢個就係分分分冷朗朗10個嘛，佢就分朗。佢有 B B 是 B B 分咩不？你你你平平時不冇呀？佢平時冇做呀？無 celebrate，無 special，無特別啊。celebrate 情人節無哦。有拍拖時呢？平常時拍拖是做咩呢？佢哋有去 waterfall。阿望旁邊，阿望旁邊，我見到阿望旁邊個。誒，嗰部啊，嗰部是誒。我買我買。但是因為我捌的是誠細漢。哦，了。我捌的是應該是風吹。哦，你做咩？我16歲。去做板栗。啊，去公打 A&W。哦。飲 root beer。哇！咁啊，它是第 hit 啊嘛，係咪？ A&W root beer 是啲咧入邊一定樓下。啊，對對對。係 ice cream 喎。誒，float。哦，ice cream 啦。呢個呢條叫食咩？拗叉落結自己哦，自己我抄抄落結束，你睇頭啲別看嘅數。安尼我14號下禮拜，哦，呀，14號對，這是下禮拜放啦。緊，關事好。了啊，A&W OK，A&W 做結果，就是拍拖我無想講去嘅係見呢，近少呢。誠少去睇睇錢。你講，嗯，你是這樣做咩？咁啦，看冊。嗯，看冊。講起來。後面七點鐘去㗎了。哦，七糖啊，之前。OK，無需要別人講事。我哋都講事，我哋都。你拍拖是做咩？你拍拖，他是做咩？上鋪。哎，你睇啊，做 Jason 啊。好啦。頭你睇咱咱人實在我我咱家己 skip 拍拖嘛，我上鋪成啦，咱是拍拖。做過 compatible 成啊。先，別人死啦。來到啦，到啦，後尾，嗱，當今拍咗拖嘛，當今拍咗拖，攏拍咗拖做咩嘅？嗯，當今拍咗拖是做咩？好似哦，這叫叫有啊，交流啊。哦，這麼英國，冇講。下一個，下一個。哦，冇講。你呢？啊，都都都邊個？พ่อกระป๋องยังยังไม่ต้องสกายไปไอศกรีม我們你你 suka 拍拖時啦，你 suka 啊都頂部做咩嘅？托家婆做咩嘅？都都托家婆還是都頂婆？你 suka 都頂部做咩嘅？我你 special。無啊，你無食，逐擺伊，逐擺你食時間物件，伊做物件啥物？無。無做你時間愛物件啊，你 OK，你知伊時間愛物做，你拍拖時愛做物件，懂嗎？對唔對？ Standard 咯，看戲啊，去食食啊。你去變，你去變，看到啊，真看到啊！真真啊，咁你食食是愛嘅物件是咩？我是會伊伊，OK。用你咪講就係 ice cream 啊！你成日諗都想愛伊坐你去拍拖就會伊會你背物件，你唔係做好嘅。我 shopping 啊。安怎？做 ATM。你做咩我聽到 ATM 啊？我做我以前時間 shopping 而家特擺嘢陪佢，嘢，一日日邊日咁多票房啊！哦，即係你你是咁問，你成日講陪你去做就歡喜啦。是啊，at least 我經愛買間頭啊。我覺得聽到，我覺得聽到，就好嘅，好嘅。有有看戲，我講佢講在看戲啊，咩呢邊咧？咩成咩？我是看鬼戲嘅。哦，哦，你看鬼戲啊？但是上你隻我我會驚，我驚佢。哦，啊，你自己係咪拍拖咯？叫做諗咯，係咪？叫做笑諗。 Just 個冚個嘢啦。小驚咧，小驚，你甲老味，你甲老味拍拖是做咩？介紹我去 A N W。哦，真係唔知。你我係 A N W 你好，我是去 airport 咯，airport 古早好似 A N W。啊，對，我你又較我較見了。啊，佢行落去，我就無證。哦，你講飛機。他是要他是 airline 還是？馬斯，魯達。啊！你看咧，按呢按呢啦，閣有閣有啥物無相？攏拍去去拍拖時，但但是有做咩鬥嘅？啊，看戲咯，出去食飯咯。講講飯咯，啊，牽手啦。咱無去看戲咩？我無去問個老人啊，無去老人是人去阿無看戲。你無啦，你都唔知。你你你去講有有有成個哈物件，成個去看戲，人拍拖啊，人去。我來人我有，看螢火蟲啊，我把你定做人魚的。我想大家講，講有聽講我開，我無是我真無看到，到底幾邊掛個了？是哦，我驚，驚咩？緊張，緊張。無啦，你做你是在講啊？有啊，我有去煮飯。啊，要扮酒，扮酒，扮酒。啊，總之會 pressure。啊，pressure 咩？我就冇叫做咩。冇啦，OK OK 咯。冇事啊，冇事。啊，無無事。邊哪一個？邊哪一個？啊，等我看 chat room 人講，咪攏不走看啊。啊，chat room 人講咩哦？嗯，我哇，你是看，讀讀讀讀讀。OK，等我欲笑，我欲換人啦。我欲看看，就是叫較有慧人來講。啊，阿刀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 ，我都看我面都叫教會啦，阿刀阿阿刀，請。阿刀來來來來，應該用，講一節，應該用啊。幾幾兩卡。一講特別，你你特別早係特別吹牛人嘅。去去吹牛你啫，你看得冇尿尿嘅錢嚟嗎？哎呦哎呦，拔刀拔刀，頭家，這是，對，OK，來，啊，這個阿刀阿刀來問，唔是我啊，小傑講啦，唔是我。Hello，問你啊，拍拖時遇到做？你阿家喺咩年過？哇，嗯，嚟點頭要點？係點頭要點點？你做咩拍拖時？拍拖咪看戲咯。哦，嗰陣看看驚戲，了看驚戲咯，講鬼啊嘛，買魚帶，講啦講啦。嗱，有啊，有聲我聽到。有啊，有啊。講啦講啦啊，暗暗的啊，一看驚驚咯，一別別家己是驚 A B 1 2 爾嘛。哦，蝦米蝦米彼台，蝦米彼台？啊，我變變兩班。直接帶兩班就得咯。好啊，係啊，是啊，知道。我當當都是坐樓頂嘅哦。我我我樓頂會樓下嘅鴨。大家來做做，第三了做。咯，我你做咩？我做咩？你看呀，今日都被講完了了啊。好啦，有啲會出近頭去嘛。啊，都出。都冇去看戲嘅啦，都唔是去看戲嘅。啊，你是單嘅機會。經機會啊嘛，我一先係咪先到見下面來啊嘛。你個你個讀書啊，讀書頂到時間佢拍到幾多咧？啊，呢個冇想嘅，我我我講緊講就解一個。你今日講講講，台灣係真講。當時一個老師笑。你是教讀書做咩？當當啊，頂到拍到時教讀書。即係講，你就笑啫。你驚講講唔到雜噃？OK 啦，買買買買做你叫名叫鬼含卡啦。你問唔得個含卡無？咩嘢咩嘢？問唔得個含卡無？我都冇路含。鬼鬼含是表記鬼含卡嘅㗎。你你你當今咧，當今個拍拖？當今啊，當今拍拖三人。啊，尋尋你幾啊？三人關機。我去做咩嘅就是？三人都未看伊啊嘛。我個病。我見咩短信都無三個。先好他。咩咩咩你問題？我唔知你咩入邊。哦哦哦哦哦哦。別路這路。即係 OK 嚟，覺得呢係立場立場嘅啊，特特普啊，你你那是，就是講啊嚇？我真係聽到人講話阿妹，你講咩？哦，你介紹，我我都介紹你 friend。啊，當今若是講你會啊，學少年家啊拍拖時啊，你會學人嘅advice 你講啊？嗯。哇！嗯，成日 Valentine Day 啊，尤其是成日講下 shopping 啊，所以就對佢就個朋友去 shopping 嘅咧。有時會使紀念特別你做咩？佢個上邊湖啊！哦哦哦，佢在佢就對啦，佢在記啊，你別腦記數抄，差啲時間，差啲時間。我咪 advice 啊。 shopping 啊！回家，回家來，回家。去 shopping 啊？仲有陪人去 shopping。哦，你看這有影的哦。這就是就是到底到底彼邊啊，聽到聽講的，就是就是陪伊的查埔朋友陪伊去 shopping 去手，無哦，這應該無哦。其實其實係無物件看，我就講，我會我會去的。陪你你頂當時袂 shopping 的時候？啊，我陪伊看衫，買件衫。我啊，佢看，佢是講，看了無是家己的衫，誒。你看，每女是第第一第坎坷的的問題就是每女，叫不要錢啊！有錢冇看哦，冇看，冇看。那比講，有影騙我，又講講好看，講毋是，講無好看，講毋是。是啊是，按怎按怎做啊？按怎做啊？按怎做？啊當按怎？你講每女好看，當時每女好看，你按怎講？要記相信我，要我就記得佢。所以無問題。哦，你老實講啊？啊，老實講。然後看伊講成日成日看個朋友甲講。啊，照講。哦。老爸伊伊 trust 你啊？你人咧？伊無講穿啊無好看，特別吼伊無出聲就是無好看。哦。伊我穿啊我袂問伊，伊講話這條好看就是有影好看。哦，對對對。阿偉你阿偉你，係當到底幫同就幫你。特別梅話本來係經身嘅有時，我特別嗰時其實講，你水下嘅穿冇好看。叫啫。無相信我特別用穿嘅眼神啊看我，咁我成日看看，你就我講真實話。哦，你相信你啊？死我慘啊！我咪破人嘅。係咩鬼？係咩成隻成啊？啊！你講就你肯定，我另外一個話題是日日鬼嘛，你會就是你講，嗯，你講，對，你講我感覺會食成我驚講話等者超酸嚇，就是我驚係你古數啊。當然唔使食啊！講愛情，講食鬼成個就唔好食。做咩啊？做咩食熱鬼？講啦講啦講啦！嚇，你食你食。啦，欺負啦！欺負啦！真係欺負啦！啊，你講大食鬼啊，搞成鬼就係當知咯。食高層哥是有一條啊，伊一點一點一點，它跳來一個。當然無啦啦，當然無啦，我唔知頭紅咩。嚇？懂？咩人來用？咩人無咧？啥咧？是 M 是咁樣。 OK，咁我俾全問你啦。成交就我看成交後面，就是成交。來哈，來大家起床來，來起來，起來。拍拖拍拖，拍拖來，來來來，起來。起床起床，來來，感謝感謝，起床。哦，攞麵攞麵，攞俾聽查某後面來一隻攞麵。喂，B B B 啊，B B B 啊，啊，不給方法，不給方法，來來來。你邊你邊你，Andrew，Andrew，成交啊？成交，你捌來參觀過啊？是我你有畫名？嗯，你笑好你笑，可以可以可以，都可以都可以，咪係時啦，見你。好你笑咧，好你笑咧。我得你食晚餐。我笑好死啊！哦，回車未？回車來，回車來，回車來，回車來啦！慢歹勢，肯定不是對的。回車來，回車來，回車來，來來來。啊，閣有彼個英國旗，英國旗一粒車啊，一粒車來哦。英國旗一粒車來來來。三。查某婆，查某婆來來來，查某婆來來來，就來就起來，來查某婆來這是，入車無來啊，國國驚，哇！特別講愛情，特別講特別講拍拖拍拖，OK，等我想我想下你名來什麼的啦？係嘛？我講拍拖啦，講愛情。就是拍拍婚拍婚。拍嘅。我拍嘅啊！我先來來，嗱嗱大明看。來，你拍拖時啊，你是甲其實咱講 Valentine's Day 啊，開始嘛就開始咱，給啦，Valentine's Day 吼，你欲做，哦錄音嘛，咱無錄音買我，但嘛。我成個無這個 experience。啊，你都無，欸，無人共你拍拖過？無啦，無 Valentine's Day 無。欸，怎攏無人見著 Valentine's 最少啦。啊，最少。哦，你是最少是無 Valentine's Day 有拍拖過哦。哇！我無這隻無。哦，OK OK。你咪記得留陣咱每人每一個每每一個去啊，互相。你呢？B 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 是叫普及方法，唔是我學嘅，真係。會留意學。但我對住我講，哎呦，你想叫伊講叫普及。我講最近直直叫普及方法。來，你拍拖時做咩？我係講話，你係講緊古板嘅。啊，你講講古板性啊，對講冇？講講古板性。嗯，古板拍拖，OK，古板唔記得，講話你。唔敢講啊，真唔記得。幾期啊，個拖。都真係幾合群啊你。我想過頭一年我做發明。嗯。頭一年就無做發明。但你攏就是講做簡單些有做咩？生活咯。啊。記得記得，然後大波我跟人講，都頭一年送一支就好了。你嘛想，你想，之前講送去兩路，辦到你送去兩路，你明年你送去十支時，係咪數少了的？啊！你過後你送一支時，哎喲，你一定就講你成成是送我兩路，剩剩一路，剩一支，到底是按怎樣子？都會 set expectation 就老。啊！了你送伊一支，你會共伊講，你是我唯一。想叫我會使啊？唔係，叫我無，叫我是去白佢生記西花較好。白粉線拍拖時間起來。後面別叫無關行。你講未講？你頭先你無關行。啊，回車回車。我無去。唔敢講。啊，我你有捌來是你捌來過啊嘛？錄音是 pressure。 pressure。我講你一個人。係啦，不要緊，當然就習慣了呀。我佮你拍起來，我面佮你拍起來。Instagram 上。你一般在等，你啊拍拖是做咩？睇電視。無做咩啊？平當時還未娶某時啦，還未娶某時。娶某無娶某唔想啦。無 special Valentine 嗰邊啦，你個坐日日看戲就了。伊無拍拍行程 OK。按呢咧，開車只係車車啊，伊捌條伊個。就是咪大隻啲來看，來水一個。今年無水少。你愛留，你愛 Instagram handle 落去。啊，個個幾個緊緊報名，三節爾。緊緊報名就是欲共查某婆去拍拖，緊緊報名，變咗我買一支啊，我買袂記。買一支啊，一一支啊。一支我爾，我買。哦，我想下面，我買一支爾。哎喲，貪心啊，一支。你愛聽經㗎？你愛聽經就一支聽經。人會講三支好咩？你講看啦。佢講幾細個十字機。啊，應該記，應該記。拍拖是用，拍拖是用地花、生花。啊，就個一招啦。生花會講生花啫，生花攏感覺嚇招啊！你你生花時，你你你做咩事？做咩事？做咩事生花？你若是你做生花人，你還哦，你你人人做鬼嘅啊？我暑假南拉食嘅花，一百頭的。啥物嘅？啥物嘅？南拉食嘅花仔。你泡茶啊？冇啦，一百頭。媽咪啊！錯字哦，我想你講韓蘭，韓蘭一百。藍哦，紅是抓住。我不是㗎，我們是㗎，我們是㗎。你你白刀講，你拍拖時你講，咁你上我一百塊啊？免錢，本我免錢。你怪，你怪你食小啊？你你你上話咧，歡喜啦。你若啥，你若啥咧，你若啥看到歡喜，你就歡喜。你若啥生活發生，生生啊死啊了。嚇！你日子無好過，我日子無好過。哦。啊，做咩事都舊年過後無生活？死嘛！啊？有發生，發生係對起來買古靈魂。你快啲帶這上一次是10分鐘。你從今從今年古靈古靈魂叫什麼？有驚啊？你你平時食咩？本來咧，較大漢的時陣是是啊，歐老師來，歐老師。媽媽，你你食咩講啦？哦，我食咧平時大漢的時食了咧頭的古靈魂。大人嗰時啊。大人時啊咩？你古靈膏啊？學生嘅時啊，做學生嘅時。你無咩？Clean，我講少年少年啊，Clean 啊，粉梨，粉梨佢食咩？佢食馬鈴。哦，我真係食啲馬鈴。來回來回，小電話名俾他。嗯。成交。叫我國別冰咯嚇，國別冰係有幾國冰咯，國別冰有啊，幾小貴。買路冰咯。買路冰咯。食一盒。哦，食一盒啊，真是一盒。真係。哦哦哦，你地址是食一盒啦。那你啊啊，到時是乜嘢？我兩人夾波啊，夾波啊。誒，這兩位每個人在這裡面，我知道啦。我介紹伊，做人介紹啊。做人是做做，哦，鹹水甜。啊，對對對。啊一食一食甜的。啊，閣鹹閣水。咱睇到零食去一粒呢隻。一般愛困你是一粒你隻。哈哈，嚟嚟，我講拍拖時候，你當你拍拖教你個未？教點解拍拖是做咩？現在個學生個，所以無累的。你做咩啊？冇做咩？又咪又咪講佢。小姑未記咯，小姑未記啊。你之前就拍拖啊？啊，18歲。哦。你做過啥物啦？你冇冇冇，你會記？你個讀冊是 form six 了時嘛是去 university 咯，了去去個讀個登嘉樓哦。哦，登嘉樓。都啊，真真啊！我坐巴士九點鐘吹哦。哇！來啊，按呢告訴咱嘛欲聽，按呢告訴咱欲聽。哇！登嘉樓邊邊啊？不正，無物件。那個是。所以來一道呢？你知道？無時間嗎？啊，無去帶。無去帶。你那拍拖是做咩啊？花費無？去 university 行行。啊，海比海比。哦，有去看看咧比哦，去看比。啊，比，愛食。海龜海龜。來暗暗個看著的。哦，嘛就俗哦。啊，你看著裝龜。21號，看著比較白的龜。那個看著奶奶龜。奶奶龜，啥物來？奶奶龜。21號奶奶龜啊？啥物是奶奶龜？啥物是奶奶龜？啊，了 OK，你，咱者 OK，這介紹介紹你聽，你介紹你聽，啊，介紹你介紹你聽，你介紹你聽。咱當然講讀哪個是幾個時間？對來對來啊，電當頭票。電當頭票。哦，啊，聽個久啊，介紹。啊，一空空包的。哦，怪久本了，怪久本了。了解。不知你，特別我無 active 啦，啊，但是你真 active。 Traffic jam 個聽。而且。就好嘛，就是我嗰時是 traffic jam 是聽是好啊，就頭車是聽。真好笑，幾個是真好笑。我哋先食先，我唔使講幾個。笨蛋笨蛋啊！OK，講到你拍拖，跟你做，你你講你你講咯，坐車9點鐘，你做過啥物物件是你無哇，對只對你真好嘅。OK，今日無通困啊，規冚排啊，我去去食行咯，平時 food 好了嘛。哦，那個。食，去食，你唔食走賣，食走賣，食走賣，伊講食鹹啦，伊講食伊食師傅食鹹。啊，師傅是鹹的嗎？啊，鹹是師傅。師傅是鹹。鹹是師傅啦，對對對，我個來條，你記啊？你同伊食較冷了，較冷啊。啊，來講啦，你頂當你拍拖是食咩鹹咩？你在食鹹？無會喊甲是無會。呀！死喊車有會啊嘛，你差距差距掉甲無會啊嘛。講來你會喊唔夠數。你攏講叫你講。拍拖啊，咱有面嘛？你唔一人睇下，平時拍拖啦。啊，你是啊，你頭你去拍拖是誒，等做方面你咧，就個 special 的。啊啦，除除了係蘭花，如果啊愛做咩？哦，蘭花。一百塊真是。無啦，別花的，抓錢的，也抓錢來好啦，你你去拍拖時，咱你是個你是個人做咩？你你啊，坐到啲啲是。那是簡單。我食物件，隨便做。你這那都去做啊？你過啊？小孩去看戲啦，隨便做。對，物件做，你做咩？做啊！你就是爽的地方。哇！希望希望希望這人傳成功。使，你當叮當啊，叮當讀啲讀啲 computer 的時啊，後面物件本講啊，讀啲來聽啊，該過啦，哎呀！靠賣名片，麻煩。無啦，唔係你啦，你你自家成日講你啊，有好嘅 date 成咗出去。去貴州咯。嗯，做好物件啊。物件我係早早起來，可以去 hiking 啊，行行行。行你佚佗。嗯，你是你看你你欲按怎 test 人咧？啥物？ test 伊的，你欲看看伊查埔好嘛？你是講在春城？就是講會會無著人啊。啊，你想講 test 無著過啊？我無必要看人。無好就講無好的。無啦，就出去啦，出去散散咯。嗯，然後看到後面就是 red flag。對啦，我講知。講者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 ，就是講看到這這。後一項咧是看伊穿啥物，穿按怎。哦。是毋是？真是啊。啊，是一個人來穿啊邋遢邋遢，你講擺啊擺啊，袂食才對住。伊抓住伊伊南瓜拖出來，是男子啊。我係朋友這個這個。啊，你查埔是早早來咪啊？一邊去養去倒啦，啊，你查埔是邊來？啥啥撞了出來面咯，然後去一個咖啡面啊，那個查埔應該是穿裙褲，點解咧？sweatpants 特別是短，然後伊伊坐了舊伊安尼款，卡開開卡。你嘛做乜嘢？我查埔會記啊，盲穿彼个褲，女女彼个褲。你個查埔坐啊，你較尷尬。我坐你較坐，我我你啊，我就講攏開開。你看你抓住，目睭一頭看落去，成倒就看到現小伊。你咖啡感，敢若看著阿無單。我朋友就翕相，伊先予我。我你毋是歡喜啊，伊是隨便你啊。哦。我看著佢，我看到做咩？我想做咩？做咩？我先看到一台抓住一百塊抓住。係咪啊？嗯。啥咯？穿衫咧是，你你怎個面無面就無好的，穿衫無好勢，你都袂穿。臭味啊，味素咯。哦，死臭味哦。袂使有味素。啊。無不，按怎啊？這好似準備啊，準備外口是有準備看，都無臭味。這查埔查埔較了愛哪裡看？嗯，到底味？個啲啊，個啲啊。啊，個啲啊，個啲啊，啊，這喙臭嘛是袂使。哦。鮮味啊！那味我跟味啊，嗰啲。哦，OK OK，咱講拍拖拍拖，咱做啊，OK，較 steady 啊，拍拖做咩？拍拖牽手。啊，來來來，牽手，這簡單的嘛，拍拖牽手。你幾時幾時個牽手咧？去幾日？規規規回啊，這回車路。規路加加。規規路是個牽手啦，加加嘛，幫者幫者。哦。對對。咱咱牽手啊，有啥？嗯，買哦。無人無予伊牽著是無放的。哦。牽著是無放的，差不多對球對球啊。我會記頭頭一擺啊，伊是牽的手。無可能攬了。哦。結果都擺嘛，無可能。伊攬咯，伊攬咯。無我攬伊。攬我。食杯嘛。講來講來，直接攬了。你無倒擺啊？有成日答案敢無？加甲翹淡薄。較粗啦，較粗啦。break 只。break 只就欸，一隻。等我放我聲看會著，放著。啊無，一 break 只，伊是啊，真啊。無，這個這個這個，一 break。黐到你嚟，屙嘅。一啊，兩件兩 OK，兩拍拖禮拜。看戲去看戲。行行看戲，然後。幾乖呢咯。去食啊。白線。啊，你是早起阿媽無講。我欲聽我，最最咱捌去啊，我得火為拍拖過程。哎呦，先慢慢見我個了，我叫買去。彼個阿毛黃昏，頂早是很自然。嗯，今早直接媽咪，阿母娘娘啊，都捌去，毋捌去拍拖。頂早攏拍拖去佗落？你頂早頂早攏去拍拖是去佗落？但是，真的拍拖，我媽頭一在拍拖。那這個，啊，他時間太大。本事係經，我明啊嘛，就講。啊，爸爸，爸爸，他到底按照條例看得清了沒？擺得嚟，而家你攬又攬。爸講咩咯？好啦，冇講咩啦。好啦，冇拍拖咧，佢有陣時啊，應該是唔是常常去阿咩啊？當正看看戲咩？那裡，冇啦，他們真係去啊。拍拖啊？都冇拍拖。那冇拍拖，那我真係做唔出來啊！我啦。啊啦，舊有時。我哋 book up 對。好啦，啲細仔啊，姑娘冇想同見咩啦？哦，不講。OK OK，我俾請，我俾佢請你啊，一電來來，做戲一電來。OK，感謝感謝感謝。好，我記得我等陪我。係，謝謝。啊，感謝感謝。我俾介紹你人啊，哇！你這條先，你做一個 host。係啊。嗱，來先啊，我這來來來，請請。你名咩？啷名咩？啷，你識散啦，就先騎嚟嘅。散嚟先騎。散嚟先騎啊！邊個買？來來來。啊！來。講啊，真就是吉隆坡人啊，真。哦，對，不對，對來這邊啊，對對是吉隆坡人。我未必，無人吉隆坡人了連。無吉隆坡人。OK，來跟咱講，這 YouTube 啦，無這 YouTube。我啊，這減一千啊。減一千哈，你看你看你啊。來，啊，無無嘢啊。哦，我不要緊，咱免看到啊！啊，這個是來介紹，攏叫咩名？號名，嗰陣時。我名無。啊。來。我名。來來。我名。鐵嘅，你咩鐵嘅？鐵嘅，然後咧叫傾咯。是啊。傾啊嘛？又傾，咧又傾。什麼什麼？都是另外一個傾傾。啊？哦，蘇傾嘅蘇。蘇傾，伊人是伊人是啊，做戲大咖，做做一班，福建班，做福建班。我我請你起來是 because 被叫人共人講，你做一個，我知道你吉隆坡做戲。啊，會給介紹的。邊年做的問題？了，無無想到叫我起來。邊年做了了，啊，吉隆坡人愛看，就講。啊，你去吉隆坡做。那你其他介紹下你是啥物？來，大字大條，大字大條，你個叫咩啊？我啊，你來來對對去啊！來來來，個緊張，福建話買來。佢佢又講又，你是阿摩車？哦，阿摩西，這個最主要是阿摩車人，阿摩車人不要講嘅，阿摩車人嗰啲夠講福建話。不要講咩嗰啲福建話咯，佢聽我講嘅。你叫我到鬥嘅？我我嚟是是佢聽唔福建話咧。係咪嘅？我講話發音，或者或者講唔準啊，嘅講。而且講下你咱到底啊，吉隆坡幾時會做這啲？啊，12、13、14。 22號、23號、24號。禮拜。你講下伊是做咩？你個叫咩啊？來，四個，四個人，有三個人的故事。然後直接嗰啲報名小學落去，看到一支手，喲，對起來手，哈，喺故事就等於殺咯。哦。然後一支手做樣三個人生活，多一邊嚟個啦。嗯，這是說，伊伊伊是用福建話講的個。福建話講，福建話唱歌，伊是寫歌。哦。用福建話唱。閣唱，閣唱來聽下無？唱歌敢若無來，其實。哦，你時間也無唱啊？哦，OK OK。你你咧做鐵嘅，你做咩？哇！食 ice cream，食 ice cream 啊，差唔多。啊，我叫你行，你咪食食 ice cream 呢？啊，啊，你是做咩？講話講話爾。做咩啦？做咩啦？你演係咪演咩？我演阿 boy。阿 boy 你做阿 boy。啊。啊，阿 boy 是做咩？伊演伊演伊演查甫。嚇。你有拍拖係你？無無啊有。無啊是有，你講咩？啊，二人面有。啊！哦，我較歹勢，你幾歲？你幾歲？啊，當今當今啫，你幾歲？ 28。 28歲，對啦，歹勢，歹勢。了你處男啊？處男。你會使看。處男啊？處男。處男什麼意思？哦哦，處男哦，我說處男我就講啊，唔知啊，錯男麼？錯男，還是斜頭囝？錯男啊，斜頭囝啊，斜頭囝啊，哦，啥物就啥毋捌讀過。了了了，你你到底做戲時，你會你暑假叫的人是幾歲？40。 40歲。所以18歲拄著一個40歲，是咪就40歲啦？等我唔去看咧，就欲去吉隆坡。演演過啊？2月22、 23、24號。了了，你是寫歌寫歌啦？寫歌。啊，寫歌伊歌內面講啥物？啊，對了，講事件咯。係。所以成個若是講成個阿婆來講呢，伊就佚佗嘅嘛。所以嘛寫一個予伊 rap 的咯，因為 director 講愛 rap，OK。來來來來聽下。來 rap 者，來來 rap 來聽下。巴士，歹勢啊！啊，係咩？來吧，rap 幾句？伊無伊無。講福建話 rap 啊！啊，來 rap 幾句來聽下來聽。伊無。伊無 music 我驚我的 tempo。別緊啊，別緊，無插。咱是在 beatbox。來來來，收手來個崩潰的，本就本。本來。來來來，幾句啦，我聽看，三本的哈。啊，淡薄會啊。啊，淡薄會啊。我手下落來就會使啊。 OK OK。阿母是我，拍 game 是我的生命。媽媽無共我講話，伊到底是按怎做我嘛？無了解我，無關心我，無陪我，也無愛。有問題是，我拍 game 的朋友攏無鬥拍手，我干有一隻紅蜘蛛定定聽我講心事。當今我含攏無相愛，干焦愛我的嘛會去陪我一擺。咁。你規規規規個唱個啦。好好好好，了啊，OK，請你講阿甲阿甲講咧，咩條片？講你你啊，英國事是按怎的？哦，你是講三個人拄著個一間是佛教的，伊袂赴的，他才說佛教，然後伊就是看你手過來袂買遮濟字。哦。一百咧就是講萬年的字會大了，然後一個查某咧就是看你手過來想講，伊希望講伊的手伊是老魚啊嘛，濕掉的啊，所以希望講伊的手會上個手會舒服。哦。所以咱三個人就反有家己。你另外一間就是伊啊。就是伊。哦。伊就是拍片的淡薄。啊。伊就看你手就想講，這個手是伊金了出來。哦。特別這個講講的，咱是講著樣的樣的 dream，樣的夢，樣的希望。哦，希望。樣活樣的樣生活。所以幾後時都有改變。啊。OK，改變就是一間，時間就咧40幾歲。啊，一路發展一個家己的世界，樣的生活，樣的生意，樣的，然後賣改變人就是永遠想，啊，特別好嘅。了啊，為了啊啊拍拖時，攏家己拍拖時，你拍拖過？哦，啊未個，未。你想好欲拍拖時，你是欲拍拖，你會帶人去做咩呢？欲拍拖時做咩呢？啊，未笑過哦。未笑過。我等你坐一橋。哦，等你坐一橋。40幾歲坐一橋，女人也是，講你諗花個。有勁咧？啊，你記得我的故事。拍拖都未見人做咩咧？拍拖用咩做了？啊，來講下拍拖。拍拖叫愈愈叫人帶你 shopping 啊，人叫人帶你去 shopping 啊。 shopping 啊，哦。查某成時間人帶去 shopping 我時間啊。啊。你講你閒的咯，上哎，無你個人拍拖時，有爬山面吼，爬山，按怎爬山？去成幾山？爬了什麼？牛奶山，爬牛奶山，出去講牛奶山。你嗰時爬過，就使就使講爬牛奶山。閒咯人，閒咯。嗯。阿無去做咩？阿無去做咩？啊，就是講咩？我拍拖啊！我去食 Vietnamese food。我是賤的。啊，我是真閒的咯。這個不是款的啊。係啦。會做面。我想我講閒啊，反正是個。所以這個人家講我，就是要歹勢。我頭髮打咪到底來聽過啊？我講可能 online 時啊，佢講佢講講，伊伊伊伊食食死要做面，特別上濟人毋敢講。開手面啊！開手。看開啦！他看咁大啊，喂，哎呀，未看到。對啦。咁大無開會，他未看到咁大的啊喂。啊，了別人擔心，別人擔心會做咩？我們我們連線，連線。對咯，就講連線。 OK，買啊線，今日來線。等我看過去，應該掉，應該掉。來，大家。來來來來，應該掉來來，感謝感謝。咱落去吉隆坡的人咧，吼，2月22號、23號、24號，啊，這幾段佇佗位做？大門墩，大門墩嚟做。啊，這幾段？對啊，去往的，我去往 Facebook 嗰邊。 Facebook 或者怎麼揣？代誌大條。代誌大條，揣代誌大條就佇 Facebook。OK。大條，大金水大。大大啥物機？一支兩支，無支啦，哪有支？大條啦。一支兩支的機。欸，高中看，來，來來，兩個上上邊來，上邊來，上邊來，OK OK OK OK，我來，來來，高中來，姐姐，我這來先，我來看著我，來，一人舉一支。啊，這是英國中哦，歡迎英國中。這是這是上鏡。 Hello。我叫一支，我未開喙。嘛好咯，嘛好咯，喙開大大。來，大家食。啊你呢？我食 ice cream 啊，食 ice cream 啊。 OK，來，我等下介紹就是英英國中是佇英國來咯。對。啊，你咧？上鏡咧？瑞典。瑞典怎講啊？瑞典。瑞都啊，唔知喎。瑞士。瑞典。瑞士啊，是。瑞典呐。酒店呐。瑞典。欸，啊，我這聽聽到邊個福建的呢？點來？啊，這聽到邊個福建的 podcast？我本身就 join 你 Facebook。 Facebook 啊，啊。然後這是。你聽？食食伊呢，無啦，食分段。你都無聽？毋捌聽。哎，毋捌聽。我那朋友大英文的。哦，加工。加你加工了。啊，欸，你都捌伊哦？捌你個捌呢？哦。是加工的朋友啊。啊啊啊啊！咱加工了，聽啦聽啦，OK 啦 OK 啦 OK 啦。啊，你都分段聽對耳仔冚了喲，平時。毋是我別項物件做。哦，你無會，你你做會會制作制作制作聽啊？分段 OK，但係拍拖拍拖時拍拖時分段。拍拖啊，佢有同情就無嘅。啊，呀，大自然是無蝦米吼？無，蠻有拍拖，佢真點先啊？佢真點先愛得愛較賣。哈。愛賣啥物意思？愛較賣，較就是賣。伊是愛伊伊是賣甲賣的啦。然後拍拖時是欲做咩啊？欲帶。馬路佢得大兵拍拖咪廢話呢咯？電視廢話時，我講講到底你做咩朋友？你做咩唔叫？哦，你邊個叫我呀？我是講我做物件沙拉時間，咁講下就是廢話啦。就是在講我無教我的。哦。我講廢話做咩？有鐳。了鐳加幾咱就建議啊。啊，咪咱就建議是我建議。係我請你吃啊，我請吃啊。阿伯啊，阿伯啊。嘛，然後到無法度啦嘛，就你買予伊啦嘛，無買就罷工。我 strike 一禮拜我慘咯。這個啊，應該點咧？應該點？你拍拖是做咩？拍拖啊，誒，久了袂記咯。我會記，我去拍拖時，我的好朋友，啊，猶未過身。特別我有一個2月14號的故事。嚇，講講啊嚇。有一道我2月14號是我做工的日，所以我想講，我買予我的好朋友一蕊的花啦，花，所以我用伊個包啦，寄予伊。特別死人分皮人啊，寄去我的隔壁。哦，等等等等者，等者。所以我規日做工時，我拍電話共我的朋友講，啊，今仔這日分皮人有寄你物件無？伊講無，無辦法。伊是較，伊是哈，伊是較較有皮人啦。到到2點了啊，我閣開過一點，我睇下伊有來無？伊有寄你半項無？伊講無。特別啊，隔壁啊，講個半死毋知啥物事。OK，你等，我的隔壁人是兩個查某大，啊，食白白大的啦，啊，都幾若日過了，四過後了，我人家知有啥物事。伊的較老的查某就寄著伊的花，所以伊看著伊的花，想講毋知毋使是假，伊是個獻佇桌頂。了伊的朋友轉來是看著伊的花，知道是伊寄的嘛，所以伊去伊去，講來就按怎？是咁來，所以伊去講，就寄你這個花，哇！我毋知，欸，無將去寄來。所以人想咧較亂咯。哎喲，我是我害的，你看你講，看來個感覺。伊講予，伊講予我朋友聽，是我朋友，哦，聽啦我知啦，袂怪啦。你我朋友直直敲我，直直問我。哦，上次知道是上次知啊。我這裡是過咗過後了。喲，這啊，一路討魚翻去。無啦，就是彼個點聲講緊，睇下無插這個。哦，2月14號了，我無插了啊。台灣的人講節約啦，無無啥物節人的風俗啊。啊啊，是啊。這是紅毛人的風俗。然後嗰次了就這十五的時，正月十五時咪少，正月十五是點金。啊。我點金咩啊？啊。要掠紅呀。啊，點金點金隨好紅。啥物節啊？十五咯。十五咩？十五咩？十五咩？啊。你對未？我未過。我點我我點幾紅？欸，我不錯，最後我去點金過啊，定。我看嘢。頭殼娘來，頭殼娘啦。無，真係你後尾，無，頭殼娘來。啊！一個你個誰？來來來來來來，我來來這個聽就你講啊，來啊！來，伊講伊講看看哦，這個看人來啊，喂，看人來啊，喂，看看人，伊講看看人未？無毛白，無毛白。伊毛個有毛係計confuse 喎，伊有毛係無毛白，看人想講伊是無毛白咁樣。你你是你講你看看人叫我看看人，伊毋是去點金，伊看見個字人一箱一箱字嘛，在英國叫一箱叫啊，伊經高準啊，去搶金啊！搞 entrepreneur 啊，是。甲人高明我速度叫變了，袂使去搶啊！欸，這個講過有哦，可能韓國人去點金哦，都點點到刷點嘛，當今都無開啊！哦，無開啊，無開。哦，古關那個有厝點都去過叫做有厝。嗯嗯嗯，哦，那水的話呢？哦，咁樣成眼神啊！欸，我別記看我 chat room 啦，唔夠我看 chat room。Evelyn。Klim tutup kedai ah, wah cerita kaca ni ting tahu eh, wah ki botanical garden kalau咩啊？啊啦，Eugene 講去 botanical garden 下樓，佮老狗學功夫。去阿毛歡佮老狗學叫你講阿毛歡喜啊！講阿毛歡喜無拍拍鼓的咁聲，我拍鼓是無去阿毛歡喜拍鼓。哦，我知。巴當巴當菠蘿。無無無，毋是阿毛歡喜是西家去啊，去看人拍鼓。哦，了紅時你看到啥物著？伊車啊，車卡碰咩哩啊？車本車的啊，車本車的啊，車悠悠。叫叫較較對車的，實際上無我會切我呢哦。哦哦，其實咱捌看過，咱捌看過，真正真正捌聽到。呀，敢若人袂啊，袂袂有真有啊，無看見使車。車內面，袂使使使。對對對。然後嗰陣時，because 人使車，以前是人叫隻老狗，然後真正電崩炮咧，老狗就招去啊嘛，所以人冚死起來啊嘛，我學都袂使去，特別甲有陣時暗暝是，敢若是做空頭啊，朋友。我想後幾啦，負責我對日頭一兜時有去外國嗰邊時。得坐出嚟阿毛就攞物事啊病咯。啊，佢講過，佢講過。啊你無我無等嘅，咱等我是頭哦，OK OK，啊是啊啊是。我個咪多車大 open ground 啦，full moon 到個爽呀。又到對來是揾個時候，哇！你家跟呢個紅馬打嘢是你報咗拍你面出來，老闆無面啊！我有出掉。冇啦，好彩。你是個日卡拉瓦卡拉瓦，你是你死。哦，你兩個老闆就，你捌記得過哦？啊，無毋捌，特別你知得住我想了，是巴當啊，啊，巴當冰冰墩的對面的。冰墩啊，嘟話嘟話，冰墩還是嘟話？他哋有巴當咩？對面啊，你行伊一細細的巴當啊，拍邊的人有 join 同業對人。這是偶爾等那面的巴當。出來面頭，規條規對面路了，你行到入來。哦，不不不，伊你講，但係講你個巴當啊。啊，那是後尾，那是後尾。哦，哦哦，我知我知我知啊。啊，彼邊我人去拍邊的時啊，逐逐兜塗跤連連一條一條啊。你有影甲袂曉的，還過捡來看哇。輪不輪？做做白輪啊嘛。呀，做白輪個。喲，做緊日本，我做緊日本。我是只狗的啊，有人閣袂曉，我這裡水啊嘛。你會記得我講，伊這個故事我會我會舊講予我聽的。去拍我佇阿毛花園的，阿毛花園你駛你車內邊咧，暗暝是有真正坐電車、泊車佇邊啊，你會記得？然後我的四姑三姑彼人去學堂的時，做學生時，頭走去內邊的彼阿毛花園，走去後邊彼個車，然後等看伊個車的的玻璃共你破起來時啊，伊講大大聲。阿青阿青，你嘛來了咯！你睇那邊咧，行到有一路頂，有一個阿青那邊，我住住嘅走走嚇死人！嚇死人！伊說是先知有啊，就是咯，你知你知我係騎頂嘅歷史啊！住住俾阿青嘅，是咪？哦，嗰一個位是永北，你後尾去永北面口一個加北的，哈哈哈，伊邊仔是望的。啊，對對對，Western Road。馬達達到家己。你是毋是 Western Road？對，我是 Western。Western Road 望哦。哦，Waterfall Road。我我知。伊望 Waterfall Road 會唔會？啊，嚇！伊伊彼邊望是啥物啊？咱阿公阿媽白白白阿明。大一邊我想講 Western Road 去到個紅車位咯，Western Road 到到出邊，你落 Waterfall Road，後邊 Western Road，你去 Western Road 只不過係去是較後尾啦，是接去北嘅咯。就接接從你從對後邊望，我去佢哋去，啊，從對啊，有從對後邊啊，哦，對領對領對領，我唔知咯。我有阿嘟樣。係咧，你講係啦，嗰邊。啊，彼邊都有咯。都有。啊，我拍過一個彼邊行上有馬達來國國國啊，啊，我叫過。哦，但係我話你真係行步？車內面咯。你車咪來拍擼擼啊，掃掃，了了行無去，了來國國國，了怎？加行路困慢啊，愛死慢啊！欸，我會記一個伊拍拖，本是佇啊海邊那邊。啊，有國家有關關那個地方那邊。啊，對。啊，加北了，伊發電紅是人白去頭換，等路人白車做位了看落來。耶，creepy 哦！你有啊？捌做過？你車死我伊邊。你車死我伊邊哪邊過啊？我上對的是講，但就木亞邊哦，但就木亞邊伊有一個啊咩？那邊嗰個是咩啊？那邊？當啲學校是當邊嗰邊。哦，了，伊阿毛老厝，阿毛老厝咧，有一條路，他知啊知啊，他接接以後，知啊，你捌叫伊拍拖過啊？我打對對對，我打那school 邊，打school 邊，伊伊你使直接去拍拖咯，咪去啊？哦，你這個尾尾時時你真車落去海邊咧喲。哈，啊見了啊，直到時陣咩事我看到啦，嚇？哦，玻璃對面，毋是對玻璃說對面路啊。啊，對面，伊是到底玻璃位，是到底卡我打啦。哦，那叫做咩啊？四號廟。啊，四號啊，啊，北橋，下邊北橋啊，北橋，正 private 的，正爽的，有十路的，對對對，你莫想話 neighbor 別來出來。啊，對，是 neighbor 講邊啊，對咯對咯。對無啊，無辦北橋看過。啊，有啦，較久先大個出名的厝的，我共你講伊 foreigner 呢。哈哈。啊，捌出來彼邊啊。哦。了了個到了，你你到這你毋捌到這邊這邊拍拖的所在啊，啊，當 Polo Polo Ground Polo Ground Polo Ground 對，出名 Polo Ground 甲 Waterfall 欸，Waterfall 咩？Polo Ground Waterfall Botanical Garden 咯。 Polo Ground 是佇 Waterfall Polo Polo Ground 哦，對。Polo Ground 是毋是就佇彼個做手機？ Hospital 對對面，對面，了是王伊厝的對面。彼邊的位是摩托擺較濟，because 伊伊伊巴當較大嘛。無是講面掠狗，叫咩掠狗？長狗，長狗叫咩長狗？啊，伊摩托擺講接內面內面逐看無，應該是誠濟嘛。了有當毋知一個志勇，毋知第幾個志勇邊個啦。我啊，我袂記得成個一道叫哈利特喲。helicopter 就落地邊，把人過咯，了落落擺個了啊，人走啊，冚啊，了。你拍拖係差落去，差落去。我記你個，真係好笑的。來來來，我看下來，我看下拍拖做咩？無啊，來來來。啊，有一個有一個意思意思的 ex boyfriend 就叫做阿杜的。阿杜，你名阿杜的？有啥？我講阿杜的少少好笑。哦，你名阿杜啊？名阿杜。哦，那不叫做？因你你名阿杜啊，不對塔，伊表叫不不對塔啊，伊叫杜啊杜。杜塔。誒，佢最後我問佢話，啊，反正我真看拍拖，哇，這條人，呢邊應該叫好演嘅，老啊嘛，伊會點聲？伊會點聲？你拍拖時就。一困了，我講一條，你講你住人，我該掂就該驚了咯。我記得我同我受山未？你特別做偌久啊？久啦，一點鐘較一點鐘較驚爾。特別我咪講，特別我較早講迄個啊啊，用廿幾個吹鼓調下樣，走去啊！走去咧，娘娘啊，拖拖成拖個薄都頂薄走啊！頂走啊！人哋邊做夾話，夾話時間做呢樣就幾啊！我比講啊，博繳的時候，啊博繳就博繳啊，無咧一人歹勢啦。欸，特別每人徛去食啊，啊去食啊 restaurant 啊，講你去倒會食好咧，對唔對？愛食咩？本來出帶人啊，二十2月14號是欲帶人拍拖時啊，拍拖時欲去倒會食。特別我講聽拍拖人袂吐，還是吐成一個去食哦，無食啊胖胖跟無爽。你別使殺拍拖了就聽，你你殺吐成啊！我我邊我邊問，我邊sorry sorry，我邊問啊，你你若是拍拖，2月14號是去菜館啊，有啥個佇英國無有人來賣花來炒哦，有啊有啊有啊！來來來來講來來講來，來來來來，成交成交來，成交這邊這邊。哦，我是免車。看免啊，看免車，哦，看免車。無鐳嗎？北港看免。落地車，這叫免車，無叫免車，叫落地車。哦，落地車，免是落地車，一粒落地，可能就落地。是咧舊的，在內面紅是加者加者咱的。落地車，你按怎才你去買花？無啦，我有拄過，我毋知彼陣是佗邊咱拄著啦，我佇 KL。啊，關我蹛三位 Pyramid 啊。啊哈哈哈！ 14號嘛，定定欲去食物件嘛，無食，查某會誠激氣的。我厝頂苦啊！無啦，朋友一起食。彼陣有朋友啦，了無出去是誠激氣的嘛，了就欲，了伊去到無做 reservation，閣較激氣啊，因為甲了誠濟人的嘛，了比較講無食閣貴，毋知總啊，檳城無咩？檳城無咩？有啦，有本啊。樣有餐館內底有人來訂，了彼陣閣貴。古早蹛 KL 的時陣，樣是賣一張10箍啊，一張十箍。了第一歹勢一道就是我拄著我的朋友賣，玫瑰花，我拄著我的朋友來賣，我誠歡喜哦。哇，2月14出來賣花，按怎啊？偌好啊！啊，你翁按怎？哦，我離婚了。哎喲！不是我，我問是按呢款的意思。伊來問伊的查埔人啊，你欲買無？伊人知啊，你查埔人袂袂袂使講賣，袂講賣，若是講賣啊，予伊查某看，哎呀，你看一個。一走一走一走。一開一走一走，因為你看彼查某，你彼查某啦，予你阿婆啊，你啦，你看，你看這壁畫，你捌看啦，你有伊好好看，彼壁畫你啊，你目睭青的哦，這個查某較水又沓沓淚花，我我生淚咯。搞咯，一擺喙啊，學著學著啊！Real ladies man 啊，仲兩個砌頭，對站對當，伊無買，伊也是無買咧，彼個人啊，查某會感覺著，哎喲，你蘭一鐳我閣嘛賣買予我，對，了，你買咧又講，哎喲，你了這鐳毋知做啥物，所以是做頭毛才健康的。就歹做啦，歹做啦。買也是，第好就是你家己蹛厝買啊送去，閣辦伊市場價有賣敢若？無去金馬崙買啊。啊，對，聽破聽破來感情啊！欸，攏會使去金打邊啊，金打的 plastic 的花個個用來，你會使用。袂講你對我感情是假。你話感情是袂死的。我對你感情是袂死的哦，應該是用 plastic 的花。你看大破人會我唔食啊，這邊。我等你換色。換色。我古早有朋友共我講過啦，伊講莫送花，愛送送彼個紙字做的花。做了了，閣會啊，做了閣會個哦，了有一道有影去接了，我感覺該講咧，伊的紙字哦，差不多是200箍的 value 啦。伊做伊的花店做予你寄出來啊，伊賣你500箍著。伊一少我感覺該這樣講啊，伊工錢啊，你用咧1箍10箍，value 200。好，舊本啊，舊經啊，做成你。特別我真奇怪，我老婆了去黃河嘅，攏去海邊啊。邊領啊？我坐飛機後尾嘅海邊啊，Golden Sand 啊，暗暗。我見老了，閣欲去彼邊去。都唔捌，我講予你聽啥物事？啊，你點聲時，你你好好緊。離婚時，你對去邊啊，較用自殺。自殺邊咧，就是跳大橋啦，而且我坐飛機愛行誠誠深誠遠去。啊，正常啊，你免去海邊，你免讀課，一道去，你出來去，見咯。對，啊，總有去厝咧，拍拖最重要就是蹛厝的嘛，尤其是厝內人無佇時陣。無可能就是厝內人，無來但我定歹勢啊。去酒店，莫去厝。去咧春天。我無嘅，你是怎一個經？開房啊！做功課。做功課。交功課。你你免牽手的，你你徛行是徛到半你啊嘛？了你共伊講，哇！你你穿的真在褲夠媠哦，我使 feel 你 pocket 了。哦。你這講 yes，你嘛頭一句就頭一邊的 pocket 了咯。你無頂來拔你嘛都其實食了咯。但是拔咧？特別對無論在把這件事唔被嚇你喙鼻的嘛。誒，每一識無相啊。係，講是轉啊。傻啊！對。同埋嘴啊，拳啊，咁樣，就白講啊。係紅酒啥哦，後面出來啊。對啦，應該就把啉酒者啊，嗬，佢講講嘅特別就記得個就就規名個規名個。啊，都都講講到啲啊，2月14號有人有啥啊對啥啊，個 Valentine 當時 Valentine 不是對對，你有是講有拍拖的愛情的嘛？個你啊沙樣的人啊，笑的人啊，嚇有咧有咧有咧紅笑咯。就係講甲帶你媽啊爸，可是 Happy Valentine 就出來是敢若是敢若是愛情的，敢若愛情的啦。我唔係嘅，講講。打笑嘅。我唔係嘅，講多數看而家好。 OK OK，啊，當今咧，我我講真錯先，我講這邊先啦嚇，了啊，現場的聽眾，咱等陣做對來個新的另外一個話題，但係特別我袂記啊，攏啊，但係有時是我講過了嘛，啊，睇小朋友就知道，當今最英國中點行，啊，無毛病，啊，輪地車，了。個淡仔佢考袂記個了，你知啦。拖卡波做頂波啊，查某婆，吉達布魯立場，火車啊，普吉方帕，個有個有淡仔迄個曉傾，佮另外一個傾。啊，了做嘢有阿鐵爺，哈，鐵爺阿boy。一等伊個邊仔。等個邊，啊，停咗曉傾佮另外一個傾，一個較早你較早一輪講了吼，啊，豆家。啊，奧迪都。奧迪都。係係咪？有無有無啊？阿多阿多。冚大冚大啊嚇！啊，個阿多對，個阿多個。哇，這度無敢若是對啊！B B B B，對啊，這度。你講小姐啊，伊拍拖咧。 OK OK，咱講咱講話講樣個別歹勢話題啊。當今個人歹勢看到人時，我袂記，你知道？可能聽時 online 是講是講個熟熟，你知道？特別幾若百人看 stream 是無人參啊，是講一邊看遐呢，規只點解濟人喏？你應該也一個 screen 炸了啊，一看無人，叫就講咗咯。可以清了一個白酒白酒。OK，講來這邊先啊，咱下禮拜過來，到陣來收聽希望咱的愛情啊，到底到底啊，我都會拍啊。行步步啦嚇，下禮下禮拜咱個接去講，下禮拜再見，拜拜。哦，會使會使會使，OK，當今咱是欲放招，會使去放招，就我講15分鐘、10分鐘，閣 start 另外一個新的 topic，另外是新的話題是跋筊。跋筊，所以人有啥物講講袂見講跋筊物件，使起來先講，啊無我就是去掠人起來的。了後會啉水啊，放招吼，出去咧玻璃門出去直行去就是真慢。左手邊有通啉水，有紙後甲邊。真慢就是正手邊，啊，正真慢就是玻璃門直去。買 T 恤就我錢，嗱嗱，無是，就是欲買 T 恤的個啊，共我錢買伊睏了閒了。欸，我袂記看我的 live。OK，了這個啊，正是頂一禮拜，比如說當這邊訂啊嚇，了啊欲 subscribe 你訂這邊，訂這邊 subscribe 啊，訂你整咧我攏有來現場誒，時你對通知啊。拜。我袂記 post 喺 Facebook 嘅啊。